చాట్ బాక్స్‌లో టైప్ చేయండి. ఈరోజు విశ్వరూప సందర్శన యోగం. నిన్న విభూతి యోగం. విభూతులంటే మహత్యాలు, భగవంతుడి యొక్క వైభవాలు అని చెప్పుకున్నాం. ఈరోజు విశ్వరూప సందర్శన యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం येन తస్మై శ్రీగురవే నమః. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यिति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशधारिणे हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे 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 राम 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 हरे हरे. రిపీట్ చేయండి. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे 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 राम हरे राम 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 हरे हरे. హరే కృష్ణ అందరికి. సో విశ్వరూప సందర్శన యోగం హరే కృష్ణ. నళిని మోహన్ మాతాజీ మీరు కో హోస్ట్. ఓకే, చాట్ బాక్స్ లో పెట్టమని అడిగాను. ఏమైనా మీరు నిన్నటి అధ్యాయంలో విషయాలు ఇంకొక 2 minutes ఆగిన తర్వాత చూద్దాం.
సో విశ్వరూప సందర్శన యోగము అంటే పేరులో చెప్పినట్లుగానే భగవంతుడు ఆయన యొక్క విశ్వరూపాన్ని ఈ అధ్యాయంలో చూపించడం జరుగుతుందన్నమాట. ఓకే, కొన్ని ఆన్సర్స్ నిన్నటి గురించినవి. అధ్యాయం ఆల్ సెన్సెస్ ఇస్ కృష్ణ. ఈ ఫీల్ తీసుకున్న ఫస్ట్ ఎవరు ఉంటారో వారిలో ఉన్న టాలెంట్ కృష్ణ. ఓకే, ఎవరిలో ఏ శక్తి ఉన్నా అది భగవంతుడు. ఓకే, వెరీ గుడ్. సాహిత్య మాతాజీ. వనిత మాతాజీ, ప్రీతిపూర్వకమైన సేవ, ఆది అంత్యం కృష్ణుడు. ఓకే ఓకే, 2 ఆన్సర్స్ వచ్చాయి. ఇంకేమైనా వస్తాయేమో చూద్దాము. సో ఈ విశ్వరూప సందర్శన యోగం మొట్టమొదటగా అర్జున ఉవాచ్తో ప్రారంభం. అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యమధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. నన్ను మదనుగ్రహాయ, నన్ను అనుగ్రహించి, పరమం గుహ్యం ఎంతో దివ్యమైన రహస్యమైన ఆధ్యాత్మ సంజ్ఞితం ఆధ్యాత్మికమైన ఈ జ్ఞానం విన్న తర్వాత యత్వయోక్తం వచస్తేన, నీ ఆ వచనాలు విన్న తరువాత మోహోయం, ఆ మోహము మమ, నా యొక్క ఆ మోహం విగతో వదిలిపోయింది అంటున్నాడు. సో నీవు నన్ను అనుగ్రహించి చెప్పినటువంటి ఈ పరమ రహస్యమైన ఈ ఆధ్యాత్మిక జ్ఞానం విన్న తర్వాత, నీ మాటలు విన్న తర్వాత నా మోహం అంతా కూడా తొలగిపోయింది అని అర్జునుడు చెప్పాడనమాట. సో నువ్వు నాకు ఇప్పటి వరకు ఎన్నో విషయాలు, ఈ రహస్యమైనటువంటి ఆధ్యాత్మిక జ్ఞానం వివరించావు, అది విన్నాక ఇప్పుడు నా మోహం తొలగింది అని చెప్పి ఏమన్నాడు అంటే, నువ్వు తద్యథాత్వం ఏవమేతద్యథాతత్వం ఆత్మానం పరమేశ్వర ద్రష్టుమిచ్చామి తే రూపం ఐశ్వరం పురుషోత్తమ. సో పురుషోత్తమ, పరమేశ్వర అంటూ సంబోధిస్తూ భగవంతుణ్ణి నువ్వు వర్ణించినట్లుగా, అంటే ఇప్పటి వరకు మరి నేను అందులో ఇదిగా ఉన్నాను, ఇందులో ఇదిగా ఉన్నానని విభూతి యోగంలో చాలా విషయాలు వర్ణించారు కదా, అలా నీ యథార్థ రూపాన్ని చివరికి మరి ఇంత వర్ణన ఎందుకు? ఒక్క అంశతోనే నేను విష్టభ్యాసమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్ అంటారంటే, నేను ఈ విశ్వమంతా కూడా వ్యాపించి ఉన్నాను, ఒక చిన్న అంశతోనే ఈ జగత్తంతా వ్యాపించి స్థితుడనై, అన్నింట్లో స్థితుడనై ఉన్నాను. అయితే జగత్తంతా వ్యాపించడానికి కూడా ఒక అంశతోనే, ఆయనకున్న శక్తిలో జస్ట్ ఒక అంశతోనే ఆయన మొత్తం జగత్తంతా కూడా వ్యాపించాను అని చెప్పారు. కాబట్టి అలా ఉన్న నిన్ను నువ్వు వర్ణించినట్లుగా నీ రూపం నా ముందు కనిపిస్తోంది, కానీ నువ్వు ఈ విశ్వంలో ఎలా ప్రవేశించి మొత్తాన్ని వ్యాపించి అన్నిట్లో స్థితుడినై ఉన్నాను అన్నావు కదా, ఆ రూపం చూడాలని ఉంది. నీ ఆ బ్రహ్మాండమైన రూపం దర్శించాలని నాకు కోరికగా ఉన్నది అని చెప్పి అర్జునుడు అడిగాడు. అయితే అర్జునుడు మరి ఎందుకు అడిగాడు? ఏమైనా మరి భగవంతుడి మీద నమ్మకం లేక ఈయన అంటున్నాడు కానీ నిజంగా ఈయన అంతటా వ్యాపించాడా అని నమ్మకం లేక, నేనేదో లేదంటే నేను ఏదైనా గొప్ప భక్తుడినైనా, దేనికి అడిగాడు అర్జునుడు? ఎవరైనా చెప్పగలిగితే రీజన్ చాట్ బాక్స్లో పెట్టండి. ఎందుకు? ఏమైనా డౌట్ వచ్చిందా భగవంతుడి మీద? లేదంటే నేను స్పెషల్, నేను భక్తుణ్ణి, అందుకని నాకు అన్ని చూసే అర్హత ఉంది, భగవంతుడు నాకు చూపిస్తారు, నేను ఏదో మంచి క్లోజ్ ఫ్రెండ్ని అనుకుని అడిగాడా? దేనికి అడిగాడు?
ఎవరికైనా ఆన్సర్ తెలిస్తే చాట్ బాక్స్లో పెట్టండి. నెక్స్ట్ ఏమంటున్నాడంటే నాకు ఆ విశ్వరూప బ్రహ్మాండ రూపం చూడాలని ఉందని చెప్పి ఇప్పుడు మన్యసే యది తచ్చక్యం మయా ద్రష్టుం ఇతి ప్రభో యోగేశ్వర తతో మే త్వం దర్శయాత్మానం అవ్యయం. మన్యసే అనుకుంటే గనక అది తచ్చక్యం నా వల్ల సాధ్యం అవుతుంది, శక్యం అవుతుంది అనుకుంటే, అంటే ఆ విశ్వరూపం చూడడం నా వల్ల సాధ్యపడుతుంది అనుకుంటే మయా ద్రష్టం నాకు చూపించు, అది ఇది ప్రభు దాన్ని నాకు చూపించు. యోగి అంటే అర్జునుల్లో ఉన్నటువంటి భక్తి తత్పరత అననివ్వండి, శిష్యుడు ఎలా ఉండాలనేది, భక్తుడు ఎలా ఉండాలనేది మనకి ఇక్కడ అర్జునుడి యొక్క తత్వాన్ని చూసి నేర్చుకోవచ్చు. ఎందుకంటే నాకు చూడాలని ఉంది చూపించు అంటున్నాడా? చూడాలని ఉంది, కానీ నీకు నేను చూడటం నా వల్ల సాధ్యపడుతుంది, చూసే సమర్థత నాకు ఉంది అనుకుంటేనే చూపించు నువ్వు అంటున్నాడు. యోగేశ్వర అవ్యయం, ఆ రూపాన్ని, అవ్యయమైన ఆ రూపాన్ని నాకు చూపించు. ప్రభు యోగేశ్వర, నీ జగద్రూపాన్ని దర్శించే సమర్థత నాకు ఉందని నీవు అనుకుంటే దయచేసి ఆ అపరిమితమైన విశ్వరూపాన్ని నాకు చూపించు అని చెప్పి అడుగుతున్నాడు అనమాట ఇక్కడ. శ్రీ భగవానువాచ, అప్పుడు భగవంతుడు ఏమంటున్నారు? పశ్యమే పార్థ రూపాణి శతశోధ సహస్రశః నానావిధాని దివ్యాని నానావర్ణాకృతీని చ. పశ్యమే పార్థ, చూడు నా యొక్క రూపాలు, శతశోధ వందల వేల రూపాలు, సహస్రశ వేల రూపాలు ఉన్న నావి చూడు. నానా విధాని ఎన్నో రకాలుగా ఉన్న దివ్యమైనటువంటి రూపాలు, నానా వర్ణాకృతిలు ఎన్నో రంగులలో ఉన్న ఆకారాలు చూడు. అర్జున, వందల వేల కొలది కల వివిధ అద్భుతమైన ఆకృతులు, పరిమాణాలు అంటే సైజులు, రంగులతో కూడిన నా యొక్క స్వరూపాలను ఇప్పుడు చూడు అని చెప్పి ఇక్కడ భగవంతుడు చూపించాడు. ఈ విశ్వరూపాన్ని ఎలా చూపించాలో కూడా ఎలా చాలా కష్టం, కానీ చిత్రకారులు కొంత ప్రయత్నించి మనకు ఒక ఐడియా రావడానికి రకరకాలుగా ఇలా ఈ విశ్వరూపాన్ని చూపిస్తారు. ఇక్కడ ఇలా మరి ఎన్నో ముఖాలతో, రకరకాల దేవతలతో ఉన్న భగవంతుడి యొక్క విశ్వరూపాన్ని చూపిస్తున్నారు. సో ఇంకా నిన్నటి క్లాస్ గురించి ఇంకా కొన్ని ఐడియాస్ వచ్చాయి, కొన్ని విషయాలు చూద్దాం. ఓకే, ఇప్పుడు అడిగిన ప్రశ్నకు సమాధానాలు. ఎందుకు విశ్వరూపాన్ని చూపించమని అర్జునుడు అడిగాడు అన్నది. సాహిత్య మాతాజీ కృష్ణుడి గురించి ఇంకా డీప్గా తెలుసుకోవడానికి అడిగారేమో. ఓకే, పర్వాలేదు, ఎగ్జాక్ట్గా కాకపోయినా తెలుసుకోవాలని అడిగాడు, కరెక్టే. ఓకే, బట్ ఇంకా అసలు రీజన్ ఏమిటో చూద్దాం. వనిత మాతాజీ, కృష్ణుడు కూడా మనలాంటి మానవుడు కదా అని, మనలాంటి మానవుడు కాదని నిరూపించడానికి. వెరీ గుడ్, కరెక్ట్. సో ముందు తరాల వాళ్లకు భగవంతుడు ఆయన అన్న విషయం తెలియజేయడానికి మనబోటి వాళ్ళందరం మరి తర్వాత చూసి ఇది చదివినప్పుడు మరి మన భగవంతుడు ఈయన నిజంగా భగవంతుడు మనలాంటి నార్మల్ మనిషి కాదీనా అనే విషయాన్ని రుజువు చేయడానికి అడిగాడు, అంతేగాని ఆయన భగవంతుడు అన్న విషయం తెలియక కాదు అర్జునుడికి. వెరీ గుడ్. సో ఇలా రకరకాల దేవతలతో కూడి ఉన్న రూపాన్ని, విశ్వరూపాన్ని చూపించడం జరిగింది. తర్వాత ఏమన్నారు అంటే, ఏకస్తం జగత్కృత్స్నం పశ్యాద్య సచరాచరం మమ దేహే గుడాకేశ యచ్చాన్యద్రష్టుమిచ్చసి. ఇక్కడ నువ్వు ఈ జగత్తు మొత్తాన్ని కూడా చూడు, ఆది అంతా కూడా నువ్వు అంటే ఇంకా మొత్తం ఈ జగత్తు అన్నిటినీ కూడా చరా అచర, కదిలేవి కదలనివి సమస్తం ఇక్కడ చూడొచ్చు. నా దేహంలో గుడాకేశ అంటే ఏం చెప్పుకున్నాము? నిద్రను జయించినవాడా అంటే అర్జునుడు నిద్రపోవడానికి కాదు, అజ్ఞానాన్ని జయించినవాడు అని అర్థం అన్నమాట.
సో గుడాకేశ అని అర్జునుడిని సంబోధిస్తూ, నా దేహంలో ఇప్పుడు నువ్వు చర అచర కదిలే కదలనివన్నీ కూడా చూడు, యచ్చాన్య ద్రష్టుం ఇచ్చసి, ఇక్కడ అన్నిటినీ నీవు దర్శించవచ్చు. పూర్తిగా నువ్వు చూడాలనుకున్నదంతా కూడా నీకు ఇక్కడ కనిపిస్తుంది. నువ్వు చూడాలనుకున్నదంతా ఈ శరీరంలో చూడొచ్చు. ఈ రూపంలో, ఈ విశ్వరూపంలో నీవు ఇప్పుడు కోరుకునే అన్నిటినీ భవిష్యత్తులో నువ్వు చూడాలనుకునేవి కూడా చూపిస్తుంది. ఇక్కడ అంతా కూడా పూర్తిగా ఉన్నది అని చెప్పి భగవంతుడు చెప్పడం జరిగింది. సో ఆ విశ్వరూపం ఇలా మళ్ళీ మనకి చిత్రకారులు ఈ రకంగా చూపిస్తున్నారన్నమాట. సో ఇక్కడ 14 లోకాలు, పైన అన్నిటికంటే బ్రహ్మలోకం ఉంటుంది కదా, బ్రహ్మలోకం, మధ్యలో భూలోకం, కొన్ని కింది లోకాలు, తర్వాత 4 బ్రహ్మకుమారులు, సనక సనందనాదులు, మరి దేవతలందరూ, ఇలా వీలైనంత వరకు మొత్తం భగవంతుల్లోనే ఉన్నది అన్న విషయాన్ని మనకు తెలియజేయడానికి ఈ చిత్రకారులు ఈ రకంగా పైన మరి ఆదిశేషు, అంతటా వ్యాపించి ఆదిశేషుడు, ఈ రకంగా మనకి విశ్వరూపాన్ని ఇక్కడ చూపిస్తున్నారు. అయితే భగవంతుడు ఏమన్నారంటే, చూపించే ముందు మరి నతుమాం శక్యసే ద్రష్టుం అనేనైవా స్వచక్షుషా దివ్యం దదామి తే చక్షు పశ్యమే యోగమైశ్వరం. నతుమాం శక్యసే, తూ కానీ, నా శక్యసే నన్ను మాం ద్రష్టుం నన్ను చూడటం నీ శక్యం కాదు. ఏది? అనేనైవ స్వచక్షుష, నీ యొక్క స్వంత కళ్ళతో నువ్వు నన్ను ఈ విశ్వరూపాన్ని చూడలేవు. కాబట్టి దివ్యం దదామి, దివ్యం తే చక్షు, నీకు దివ్యమైనటువంటి కన్నులు, దివ్య దృష్టిని ఇస్తాను. పశ్యమే, చూడు నా యొక్క యోగైశ్వర్యాన్ని, నా యొక్క ఈ విశ్వరూపాన్ని నువ్వు మామూలు నీ ప్రాకృతిక కళ్ళు అంటే నీ స్వయంగా నీకు ప్రస్తుతం ఉన్న కళ్ళతో చూడలేవు. కాబట్టి నీకు దివ్య దృష్టిని ప్రసాదిస్తున్నాను. నా యొక్క ఈ అద్భుతమైన వైభవాన్ని, యోగైశ్వర్యాన్ని తిలకించు అంటున్నారు. సో అప్పుడు అర్జునుడికి ఆ విశ్వరూపం చూడ్డానికి ఆయన ఇలా దివ్య దృష్టి, ఎందుకంటే మీకు కొన్ని సినిమాలు హాల్స్కి వెళ్తే మనకి స్పెషల్ గ్లాసెస్ ఇస్తారు చూడండి, 3D గ్లాసెస్. అవి ఇస్తే కానీ మనకి అది సరిగ్గా కనిపించదు. అలాగే భగవంతుడు మరి ఆయన ఆ విశ్వరూపం అంటే సామాన్యమా, అది ఎలా ఉంటుందో ముందు ముందు శ్లోకాల్లో చూస్తాం కొన్ని వర్ణనలు. అది నార్మల్ కళ్ళతో ఎవరు కూడా చూడలేరు. అందుకని దివ్య దృష్టిని ఇస్తాను అని చెప్పి భగవంతుడు ఆ దివ్య దృష్టిని ఇవ్వడం జరిగిందనమాట. నీ మామూలు కళతో అది నీకు చూడటం నీ వల్ల కాదు, కాబట్టి నీకు ఈ దివ్య దృష్టిని ఇస్తాను. సంజయుడు చెప్తున్నాడు, ఇదంతా సంజయుడు కనిపిస్తోంది కదా, ధృతరాష్ట్రుడికి చెప్తున్నాడు. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థాయ పరమం రూపమైశ్వరం. ఇలా చెప్పి రాజా, ధృతరాష్ట్రుడిని రాజా అని సంబోధిస్తూ, ఈ మహాయోగేశ్వరుడైన హరి దర్శనం ఇచ్చాడు పార్థుడైన అర్జునుడికి. ఆయన దివ్యమైన రూపాన్ని చూపించాడు, ఆయన రూపైశ్వర్యాన్ని అర్జునుడికి ఆ విశ్వరూపాన్ని చూపించాడు. అది ఎలా ఉన్నది అంటే వర్ణిస్తున్నాడు, ఇక్కడ సంజయుడు వర్ణిస్తున్నాడు అనమాట. దివ్యమాలం అనేక వక్త్ర నయనం అనేక అద్భుత దర్శనం అనేక దివ్యాభరణం దివ్యానేకోద్యతాయుధం దివ్యమాలాంబరాధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం అనంతం విశ్వతోముఖం. అనేక వక్త్రాలు అంటే ఎన్నో ముఖాలతో, నయనాలు కళ్ళతో, ఎన్నో అద్భుతమైన దర్శనాలతో, ఎన్నో దివ్యమైన ఆభరణాలతో, ఎన్నో దివ్యానేక ఉద్యత ఆయుధం అంటే ఎక్కుపెట్టిన ఆయుధాలతో, దివ్య పూలమాలలతో, దివ్యమాలాంబరాధరం దివ్య పూలమాలలు ధరించి, దివ్య గంధాలు సువాసనలు వచ్చే ఆ కస్తూరులు అవి రాయబడి ఉన్న దేహంతో సర్వ ఆశ్చర్యమయంగా దేవం అనంతంగా విశ్వతోముఖంగా విరాజిల్లుతోంది అని చెప్పి సంజయుడు
ఆ రూపాన్ని వర్ణించాడనమాట. ఇలా ఎన్నో ముఖాలతో, నేత్రాలతో, అద్భుతమైన దృశ్యాలతో, మరి అన్ని లోకాలు కనిపిస్తున్నాయి కదా. మనం ఎంతో మంచి సీనరీ ఉంది, అక్కడికి వెళ్ళి చూస్తే సీనరీ కనిపిస్తుంది అనుకుంటాం. ఇక్కడ సమస్తం కనిపిస్తున్నాయి. అందుకని ఇంకా ఎంత అద్భుతంగా ఉంటుందో, ఎన్ని సీనరీలు ఉన్నాయో మరి. అద్భుత దృశ్యాలు, దివ్యమైన ఆభరణాలు, ఎక్కుపెట్టిన ఆయుధాలు, దివ్య పుష్పమాలలు, దివ్యమాలాంబరాధరం అన్నారు కదా, దివ్య గంధానులేపనం, దివ్య గంధాలతో ఆశ్చర్యకరం, దేదీప్యమానం, అనంతం, విశ్వతోముఖమయ్యి విరాజిల్లుతోంది. అది ఈ రకంగా రకరకాలుగా మనకు ఐడియా ఇవ్వడానికి ఈ విశ్వరూపాన్ని చూపిస్తున్నారు. అయితే ఎలా ఉన్నది ఇంకా చెప్తున్నారు సంజయుడే. దివి సూర్య సహస్రస్య భవేద్యుగపదుత్థిత యది భాసదృశీ సా స్యాద్ భాసస్తస్య మహాత్మనః. దివిలో, ఆకాశంలో సూర్య సహస్ర, వేల మంది సూర్యులు ఒక్కసారి గనుక ఉదయిస్తే ఎంత కాంతి ఉంటుందో, ఈ విశ్వరూపంలో ఉన్న కాంతిని, ఆ తేజస్సుని, భగవంతుడి యొక్క తేజస్సుని ఆ కాంతితో పోల్తుందేమో, పోల్చవచ్చేమో, అది కూడా గ్యారంటీ అనడంలా. 1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే వచ్చే కాంతి కూడా ఈ విశ్వరూప కాంతికి ఏమైనా సరితూగుతుందేమో అని చెప్పి అంటున్నారనమాట. అంత కాంతివంతం అంటే ఇంకా మనం ఇమాజిన్ చేసుకోవడానికి కూడా అంత ఈజీ కాదు. ఎందుకు? ఒక్క సూర్యుడే మనం కళ్ళతో సరిగ్గా చూడలేం కదా, మరి 1000 మంది సూర్యులు అంటే ఎంత వెలుగు. అందుకే మరి మామూలు కళ్ళు చాలవని చెప్పింది. అప్పుడు అర్జునుడు మరి తత్రైకస్థం జగత్కృత్స్నం విభక్తమనేకథ అపశ్య దేవదేవస్య శరీరే పాండవస్తదా. అర్జునుడు మరి ఎన్నో రకాలుగా విభజింపబడి ఉన్న ఈ ప్రపంచాన్ని, మరి ప్రపంచం ఎన్నో రకాలుగా విభజిస్తారు కదా, మరి ఎన్నో లోకాలు ఉన్నాయి. అన్ని లోకాలు కూడా, మొత్తం ఈ ప్రపంచం అంతా కూడా ఈ అనంత రూపాలను శ్రీకృష్ణ భగవానుడి విశ్వరూపంలో అర్జునుడు చూశాడు. అర్జునుడు దేవదేవుడి దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజింపబడి ఉన్న సమస్త ప్రపంచాన్ని దర్శించాడు. చూస్తే ఇక్కడ మరి రకరకాలుగా మనకి పెద్దగా గరుత్మంతుడు కూడా కనిపిస్తున్నాడు వెనక. మరి ఈ రకరకాల దృశ్యాలు అన్నీ, మరి ఎన్ని ప్రపంచాలు, ఎన్ని లోకాలు, అన్నీ కూడా ఇక్కడ కనిపిస్తున్నాయి. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. అప్పుడు అర్జునుడు దిగ్భ్రాంతి చెందాడట. విస్మయానికి లోనయ్యి హృష్టరోమ అంటే రోమాలు నిక్కబొడుచుకున్నవాడై, ఈ ధనంజయుడు అంటే అర్జునుడు అని చెప్పుకున్నాం కదా, ప్రణమ్య శిరస తల వంచి నమస్కరించాడు భగవంతుడికి. కృతాంజలిరభాషత 2 చేతులు జోడిస్తూ తల వంచి నమస్కరించి ఈ రకంగా మాట్లాడడం ప్రారంభించాడు. సో అర్జునుడు ఈ విశ్వరూపాన్ని చూసి మరి ఈ రకంగా విస్మయావిష్టుడై భగవంతుడికి తల వంచి ప్రార్థన చేస్తూ ఇలా అంటున్నాడు. అది ఈ విశ్వరూపం చూడ్డానికి అంత అద్భుతంగా ఉన్నదన్నమాట. సో భగవంతుడిని ఆ రూపం చూసి అర్జునుడు ఏమని స్తుతిస్తున్నాడు. అర్జున ఉవాచ
పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తథా భూతవిశేషసంగాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి చూస్తున్నాను దేవా, తవ దేవదేహే నీ దేహంలో సర్వాం సమస్తాన్ని చూస్తున్నాను, తదా అలాగే భూత విశేష సంఘాన్ అంటే అన్ని జీవరాశుల సముదాయాల్ని చూస్తున్నాను. బ్రహ్మాండమీశం మరి ఈశ్వరుణ్ణి, కమలాసనస్థం కమలంలో కూర్చున్న బ్రహ్మదేవుణ్ణి, మరి ఇవన్నీ చూస్తున్నాడు కదా బ్రహ్మదేవుడు, ఇవన్నీ కనిపించాయి ఇక్కడ చూస్తున్నాడు. సో కమలంలో ఉన్న బ్రహ్మదేవుణ్ణి, ఈశ్వరుణ్ణి, ఋషులను, అలాగే మరి సర్వానురగాంశ్చ దివ్యాన్ దివ్య సర్పాలను అన్నీ కూడా నీ దేహంలో నేను ఇప్పుడు చూస్తున్నాను. అనేక బాహూధర వక్త్రనేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం నా మధ్యం నా పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు చేతులు, ఉదరాలు అంటే స్టమక్స్, వక్త్రాలు ముఖాలు, నేత్రం కళ్ళు, ఎన్నో ముఖాలు, నేత్రాలు, కళ్ళు, శిరస్సులు. పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, సర్వతో అనంత రూపం సర్వత్రా ఉన్న నీ అనంత అంతం లేని అనంతం అంతం లేని అని అర్థం అనమాట. అనంతం అంటే అంతం లేని, నీ అంతం లేని రూపాన్ని చూస్తున్నా. మరి సమస్తను వ్యాపించి ఉంది దానికి నా అంతం, దీని అంతం ఎక్కడ? అంతం లేదు. నా మధ్య, దీని మధ్య ఎక్కడో తెలియడం లేదు. నా పునః దీని బిగినింగ్ ఎక్కడో తెలియడం లేదు. సర్వత్రా వ్యాపించి ఉంది, దీని బిగినింగ్ ఏమిటి, మధ్య ఏమిటి, ఎండ్ ఏమిటి అన్నది నాకు తెలియడంలా. పునస్తవాది పశ్యామి విశ్వేశ్వర విశ్వరూప, నిన్ను ఈ రకమైన నీ రూపాన్ని చూస్తున్నాను. విశ్వరూప విశ్వేశ్వర విశ్వేశ్వర విశ్వరూపుడ, అనేక చేతులతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ యొక్క అనంత రూపాలన్నీ కూడా నీ దేహంలో నేను ఇప్పుడు చూస్తున్నాను. నీలో మరి ఆది మధ్య అంతా లేవో కూడా నాకు తెలియడం లేదు. మరి సమస్తం వ్యాపించి ఉండేసరికి అసలు ఏది బిగినింగ్ ఏది ఎండ్ అన్నది కూడా తెలియడం లేదంటున్నాడు. అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్త హుతాశ వక్త్రం స్వతేజస విశ్వమిదం తపంతం. సో నీ యొక్క తేజస్సు అనంత బాహు, సో ఇలా నీకు ఎన్నో చేతులతో ఆది మధ్య అంతాలు లేకుండా ఉన్నావు. ఎన్నో చేతులు, సూర్యచంద్రుల్ని నేత్రాలు, నీ నోటి దీప్త హుతాశ వక్త్రం అంటే అగ్ని వెలువడుతోంది, అగ్నితో వెలిపోతుంది నీ నోరంతా కూడా. నీ యొక్క స్వయం తేజస్సుతో ఈ విశ్వం అంతా కూడా తప్పించిపోతుంది అని చెప్తున్నారు. నీవు అనేక బాహువులతో ఉన్నావు, చేతులతో, సూర్యచంద్రులు నీ నేత్రాలుగా కనిపిస్తున్నాయి, నీ నోటి నుండి అగ్ని జ్వలిస్తోంది, నీ తేజస్సుతో ఈ సమస్త సృష్టిని కూడా ఉత్తేజపరుస్తున్నావు. ఇటువంటి నిన్ను నేను దర్శిస్తున్నాను అని వివరిస్తున్నాడు అనమాట, అని అతను చెప్తున్నాడు అర్జునుడు. ఇంకా ఏమంటున్నాడు? ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వ దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. సో అంటే ఆకాశము భూమి రెండిటి మధ్యలో ఉన్న ఈ ఖాళీ స్థలం అంతా కూడా నువ్వు ఒక్కడివే అయినా కూడా సకల లోకాలు అన్నిటి మధ్యలో ఉన్న ప్రదేశం అంతా కూడా వ్యాపించి ఉన్నావు. ఒక్క ఆకాశము భూమే కాదు, అన్ని భూమి ఒక్క లోకమే, 14 లోకాల మధ్యలో ఉన్న స్పేస్ మొత్తం అంతా కూడా నువ్వు ఆక్రమించి కనిపిస్తున్నావు మహాత్మా. దృష్ట్వాద్భుతం రూపం ఉగ్రం, నీ అద్భుతమైన భయంకరమైన రూపం చూసి తవేదం లోకత్రయం అంటే 3 లోకాలు కూడా ప్రవ్యధితం వ్యధ చెందుతున్నాయి అని నేను చూస్తున్నాను మహాత్మా.
అని చెప్పి చెప్తున్నాడు. నువ్వు ఒక్కడివైనా ఆకాశము సకల లోకాలు వాటి మధ్య ఉన్న ప్రదేశం అంతా కూడా వ్యాపించున్నావు మహాత్మా. ఈ అద్భుతమైన భయంకరమైన రూపం చూసి అన్ని లోకాలు భయంతో కంపించిపోవడం ముల్లోకాలు నేను గమనిస్తున్నాను అన్నాడు. సో ఇక్కడ భయంకరమని ఎందుకన్నాడు అంటే, మరి మనం మామూలు సినిమాలో చూసిన దానికిను ఐమాక్స్ సినిమాలు ఏదైనా చూస్తే అబ్బా అనిపిస్తుంది కదా. అలా మరి ఐమాక్స్ సినిమాలు దానికే మనకు అంత ఎఫెక్ట్ ఉంటే, మొత్తం కంటి ముందు కనిపించే అన్ని ప్రపంచాలు మొత్తం అంగుళం ఖాళీ లేకుండా ఈ కంటి ముందు కనిపించే లెక్కంతా కూడా ఆక్రమించి చూసేటప్పటికి ఎలా ఉంటుంది? చూడ్డానికి కూడా మరి ఈ నోటు నుండి అగ్ని రావటం ఇదంతా చూసి మరి కొంచెం ముల్లోకాలు కూడా వ్యధ చెందుతున్నాయి అన్నాడు. సో ఇక్కడ 14 లోకాలు ఉన్నాయని చెప్పుకున్నాము. ముల్లోకాలని ఎందుకు అంటున్నారు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. సుచిత్ర మాతాజీ అందరూ నేనే అని చెప్పారు కదా నిన్నటి అధ్యాయంలో. అన్నిట్లో ఉన్నది అన్ని నేనే. ఓకే, వెరీ గుడ్. సో ఇప్పుడు లోకత్రయం అంటే 3 లోకాలు వ్యధ చెందుతున్నాయి. 14 లోకాలు ఉన్నాయి. 3 లోకాలు అనే మాట ఎందుకు వాడుతున్నారు? దానికి ఎవరైనా ఆన్సర్ చెప్పగలిగితే చెప్పండి చాట్ బాక్స్లో. నెక్స్ట్ శ్లోక చూద్దాం ఈలోపు. అమీహి త్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధసంఘా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో దేవతలందరూ కూడా నీలో ప్రవేశిస్తున్నారు. సురసంఘాలు అంటే దేవ సంఘాలన్నీ త్వాం నీలో విశంతి ప్రవేశిస్తున్నారు. కేచిత్ భీత కొంతమంది భయపడి ప్రాంజలయో గృణంతి మరి 2 చేతులు జోడించి కీర్తిస్తున్నారు కొందరు. స్వస్తిత్యుక్త్వా మహర్షులందరూ స్వస్తి స్వస్తి అని పలుకుతూ సిద్ధ సంఘాలన్నీ స్తువంతిత్వం నిన్ను స్తుతిస్తున్నారు. స్తుతిభి పుష్కలాభి నిన్ను పుష్కలంగా స్తుతిస్తున్నారు. దేవతలందరూ నీ ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. ఇంకా కొంతమంది భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులు సిద్ధులు అందరూ కూడా స్వస్తి అంటే శాంతి అని, స్వస్తి స్వస్తి శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తున్నారు అని చెప్పి మళ్ళీ అర్జునుడు స్తుతిస్తున్నాడు. ఇక్కడ చిత్రంలో చూపిస్తున్నారు. కాలోస్ అప్పుడు భగవంతుడు చెప్తున్నారనమాట. సో అర్జునుడు చివరికి ఏమంటాడంటే, ఇదంతా చెప్పి మరి ఈ రకంగా నిన్ను స్తుతిస్తున్నారు, మరి శివుడు ఆదిత్యులు అందరూ కనిపిస్తున్నారు, మరి నువ్వు ఆకాశం అంతా కూడా ఎన్నో రకాలుగా ఉన్న నీ ఎన్నో రంగులతో మొత్తం ఇలా నిండిపోయి ఉన్నావు. నీ తెరవబడిన ముఖాలు నీ విశాల నేత్రాలు చూసి నా మనసు కూడా కొంచెం భీతి చెందుతోంది. నా స్థిరత్వాన్ని సమత్వాన్ని నేను నిలుపుకోలేకుండా ఉన్నాను. నీ మండుతున్న ఈ ప్రళయాగ్ని లాంటి నీ ముఖాలు నీ భయంకర దంతాలు చూసి నేను ఇక సమత్వాన్ని నిలుపుకోలేకపోతున్నాను. అసలు అన్ని దిక్కులు కూడా నాకు ఎక్కడ ఏదుందో తెలియడం లేదు. అన్ని రకాలుగా భ్రాంతిలో ఉన్నాను. దయచేసి నువ్వు ప్రసన్నుడవుగమ్ము. మరి నాకు ద్రోణుడు భీష్ముడు కర్ణుడు అందరూ కూడా మరి మా వైపు యోధులు మిగతా పెద్ద పెద్ద రాజులు అందరూ కూడా నీ నోట్లోకి వెళ్ళిపోవడం నేను చూస్తున్నాను. నీ దంతాల మధ్య వాళ్ళంతా పొడైపోవటం వాళ్ళ తలలు నాకు కనిపిస్తున్నాయి. ఈ నదులన్నీ సముద్రం వైపు ఎలా వెళ్తాయో ఈ మహావీరులందరూ కూడా నీ నోట్లోకి ప్రవేశించి ఇలా మండిపోవడం నాకు కనిపిస్తోంది. ఏదో మిడతలు గనక వేగంగా వెళ్ళిపోయి అగ్నిలోకి ఎలా అయితే నాశనం అవుతాయో అలా వీళ్ళంతా నీ నోట్లోకి వెళ్ళిపోతున్నారు. ఎవరు అసలు నువ్వు? ఈ విశ్వం అంతా తపింపజేసే కిరణాలతో కనిపిస్తున్నావు. ఇంత భయంకర రూపంతో ఉన్న నువ్వెవరో నాకు అసలు దయతో చెప్పు. నేను నీకు వందనాలు అర్పిస్తాను. నన్ను అనుగ్రహించు. నువ్వు ఆది పురుషుడవు. అసలు నీ
కార్యం ఏమిటో, నువ్వు ఎందుకు ఇలా ఉన్నావు, ఏం చేస్తున్నావు అనేది నాకేం అర్థం కావడం లేదు, కొంచెం చెప్పు అని చెప్పి ప్రార్థించాడనమాట. అప్పుడు భగవంతుడు శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. నేను కాలాన్ని, ఎలాంటి కాలాన్ని, లోకక్షయకృత్ అంటే సమస్త లోకాన్ని నాశనం చేసే కాలాన్ని, జనులందరినీ లోకాన్ సమాహర్తుం అందరినీ నశింపజేయడానికి నేను వచ్చాను. మీరు అంటే పాండవులు తప్ప ఇరువైపులు ఉన్న యోధులందరూ కూడా చంపబడతారు అని చెప్పేశారనమాట భగవంతుడు. సో ఎక్కడో మరి ఆ యుద్ధంలో పాండవులు ఇంకా కొంతమంది, ఏది అశ్వత్థామ, కృపాచార్యుడు, ఇలా ఎవరో కొందరు మాత్రం మిగిలారు. మరి అందరూ కూడా ఆ యుద్ధంలో పోవడం జరిగింది. అందరూ చంపబడతారు. తస్మాత్ త్వముత్తిష్ఠ యశో లభస్వ జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. తస్మాత్ కాబట్టి, త్వం నువ్వు, ఉత్తిష్ఠ లేచి, యశో లభస్వ కీర్తి తెచ్చుకో, జిత్వా శత్రూన్ శత్రువులను జయించి, భుంక్ష్వ రాజ్యాన్ని అనుభవించు సమృద్ధిగా, మయైవైతే నా యొక్క నిహత ఏర్పాటు వల్ల ఇంతకు పూర్వమే అందరూ చంపబడ్డారు. నేను ఇంతకు పూర్వమే నా వల్ల అందరూ నా ఏర్పాటుతో చంపబడ్డారు. నిమిత్త మాత్రం భవ, నువ్వు ఒక్క నిమిత్త మాత్రుడు కమ్ము, సవ్యసాచి అంటే 2 చేతులతో బాణాలు వేసేవాడు, నేర్పరితనం ఉన్నవాడా అని అర్జునుడిని సంబోధిస్తూ, సవ్యసాచి నా యొక్క ఏర్పాటుతో ఇంతకు ముందే అందరూ చంపబడ్డారు, నువ్వు ఇప్పుడు ఒక నిమిత్త మాత్రుడివై వెళ్ళి లేచి ఆ యుద్ధం చేసి కీర్తిని తెచ్చుకుని రాజ్యాన్ని అనుభవించు. సో నువ్వేదో నేనేదో వెళ్ళి ఇప్పుడు నా గొప్పతనంతో వీళ్ళందరినీ చంపేస్తాను అనుకుంటున్నాడు కదా. తనేదో పెద్ద వీరుడు, తను వెళ్ళాడంటే వీళ్ళందరినీ చంపగలగటం నాకు ఆ శక్తి ఉంది ఖాయం అనుకుంటున్నాడు. ఒకవేళ వాళ్ళు నన్ను చంపుతారేమో అన్నదానికన్నా నేను వాళ్ళందరినీ ఎలా చంపను, బాణాలతో ఎలా ఎదుర్కోను అని అంటున్నాడు కదా. సో తనే ఏదో అంత శక్తి ఉన్నవాడిననే భావనలో ఉన్నాడు. సో భగవంతుడు ఇదంతా చెప్పి, కాబట్టి నేను నా ఏర్పాటుతో వీళ్ళంతా ఇంతకు ముందే చంపబట్టడం జరిగింది, నువ్వు ఇప్పుడు ఒక నిమిత్త మాత్రుడులాగా వెళ్ళి ఒక పరికరానివి ఈ విషయాన్ని ఆచరణలో పెట్టడానికి వెళ్ళి నువ్వు ఆ పని చేసి నువ్వు యుద్ధం చెయ్యి, నిమిత్త మాత్రుడుగా ఒక పనిముట్టుగా నువ్వు వెళ్ళి నీ పని నువ్వు చెయ్యి, నీ చేతుల్లో విషయం కాదు ఇది అని చెప్పి చెప్తున్నారు. అంటే ఏది ఎలా జరగాలో ఎప్పుడు అంతా కూడా నేను ఆల్రెడీ ఏర్పాటు చేశాను, నువ్వు ఒక నిమిత్త మాత్రుడిగా ఉండి వెళ్ళి నీ డ్యూటీ నువ్వు చెయ్యి అంటున్నారనమాట. అప్పుడు అర్జున ఉవాచ స్థానే హృషీకేశ తవా ప్రకీర్త్యా జగత్ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘ. హృషికేశ అంటే ఇంద్రియాలను మరి కంట్రోల్ చేయగలిగిన వాడ, ఇంద్రియాలకు అధిపతి అని అర్థం. భగవంతుడికి ఆ పేరున్నది. తవ ప్రకీర్త్య నీ కీర్తిని పొందుతూ జగత్ ప్రహృష్యత్ అనురజ్యతే చ, జగత్తంతా కూడా నీ కీర్తిని పొందుతూ ఆనందాన్ని అనురాగాన్ని పొందుతోంది. రక్షాంసి భీతాన్ని రాక్షసులందరూ భయపడి దిశోద్రవంతి అన్ని దిక్కులు భయపడి పారిపోతున్నారు. సర్వే నమస్యంతి అందరూ నమస్కరిస్తున్నారు. మరియు సిద్ధ సంఘాలన్నీ కూడా నీకు నమస్కరిస్తున్నాయి. నీ మహిమ పొగుడుతూ జగత్తంతా ఆనంద అనురాగాలను పొందుతోంది. రాక్షసులేమో భయపడి అన్ని వైపులా పారిపోతున్నారు. సిద్ధ సంఘాలన్నీ నీకు నమస్కరిస్తున్నాయి అని చెప్పి అర్జునుడు మళ్ళీ అంటూ ఇంకా మళ్ళీ కొంత కీర్తిస్తున్నాడు అనమాట. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యశ్చ గురుర్గరీయాన్ నత్వత్సమోస్త్యభ్యధికా కుతోన్యో లోకత్రయే అప్రతిమ ప్రభావ. పితాసి నువ్వు తండ్రివి ఈ లోకానికి అందరికీ కూడా, చరాచర కదిలే కదలని వాటి అన్నిటికీ కూడా తండ్రివి నువ్వు.
త్వమస్య పూజ్యస్య, నీవే పూజనీయుడవు, గురుర్గరీయుడు అంటే గురువులలో కూడా అత్యంత ఆధ్యాత్మికమైన గురువు, గొప్ప గురువు. నత్వత్సమో అస్త్య అభ్యధిక, నిన్ను మించి నీకంటే అధికులు కుతోన్యో ఎవ్వరూ కూడా లోకత్రయో ఈ ముల్లోకాలలో ఎవ్వరూ లేరు, నీకంటే నిన్ను మించిన వాళ్ళు ఈ ముల్లోకాలలో ఎవరూ లేరు. అప్రతిమ ప్రభావ అంటూ అంటే ఎంతో గొప్ప వీరుడా, అపరిమిత శక్తి సంపన్నుడా అని అర్థం. సో ఈ సమస్త లోకానికి చరా అచర కదిలే కదలని వాటన్నిటికీ కూడా నీవు తండ్రివి, నీవే పూజ్యుడవు, గురుర్గరీయుడవు అంటే ఉన్నతమైన ఆధ్యాత్మిక గురువు, నిన్ను మించిన వాళ్ళు ఈ ముల్లోకాలలో ఎవరూ లేరు, అపరిమితమైన శక్తి సంపన్నుడా అంటూ అర్జునుడు కీర్తించాడు. సో ముల్లోకాలు అని ఎందుకన్నారు అని అడిగాను. దానికి ఆన్సర్ ఎవరు చెప్పలేదు. ఇంకా ఒక ఫ్యూ మినిట్స్ వెయిట్ చేస్తాను, లేకపోతే అప్పుడు చెప్తాను. ఎవరికైనా తెలిసేమో గెస్ చేయండి, ముల్లోకాలు అని ఎందుకన్నారు అన్నది. ఓకే, నెక్స్ట్, ఎప్పుడు చూడని విశ్వరూపాన్ని చూసి ఆనందించాను, ఇక నా మనస్సు భయంతో ఎంతో బాధపడుతుంది, అంటే భయపడుతోంది, ఒక కలవరంతో ఉన్నది. దేవదేవ జగన్నివాస, దయ ఉంచి నీ పూర్వ రూపాన్ని నాకు చూపించు అని చెప్పి అడిగాడనమాట. సో నాకు ఇక ఆ రూపం చూడాలనుంది, విశ్వరూపం చూసి సంతోషించాను, కానీ ఇంతకు ముందులాగా నాకు నీ రూపాన్ని చూపించు, అలాగే కిరీటం గదా చక్రంతో ఉన్న నిన్ను చూడాలని ఉంది. 1000 చేతులున్న విశ్వమూర్తి ఆ 4 భుజాల రూపంతో నాకు సాక్షాత్కరించు అని ప్రార్థించాడు. అప్పుడు భగవంతుడు, అర్జున, ఇప్పుడు నేను నా ఆంతరంగిక శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నత సార్వత్రిక రూపాన్ని సంతోషంతో నీకు చూపించాను. తేజోమయము, సర్వోత్తమము, సనాతనము, అనంతము అయిన ఈ నా విశ్వరూపాన్ని ఇంతకు ముందు నీకు ముందు ఎవ్వరూ కూడా చూడలేదు అని చెప్పారు. సో ఆ తర్వాత ఇలా భయపడి నాకు మరి 4 చేతులతో కిరీటంతో గదతో ఉన్న రూపం చూపించని అడిగాడు కదా. సో ఓకే, ఆన్సర్ ముల్లోకాలు. పద్మజ మాతాజీ, వెరీ గుడ్. దేవతాలోకాలు, భౌతిక లోకం అంటే భూలోకం, కింద ఉన్న పాతాళ లోకాలు, వెరీ గుడ్. సో పైలోకాలు మనం చెప్పుకున్నాం కదా, సత్యలోకం, జనలోకం, మహర్లోకం, తపోలోకం, స్వర్గలోకం, ఇవన్నీ పైలోకాలు. మధ్యలో భూలోకం, కింద అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు. కాబట్టి 14 లోకాలు ఉన్నా కూడా బ్రీఫ్గా పైలోకాలు, మధ్యలోకం, కింద లోకం అని చెప్తారు, అందుకని ముల్లోకాలు అంటారనమాట. వెరీ గుడ్, హరే కృష్ణ, ధన్యవాదాలు మాతాజీ. సో ఇప్పుడు ఇంకా అర్జునుడు ఆ కిరీటంతో గదతో ఉన్న 4 భుజాలతో ఉన్న రూపం చూపించమన్నాడు కదా. సో భగవంతుడు అప్పుడు ఆ రూపాన్ని చూపించడం జరిగింది. సో అప్పుడు సంజయుడు చెప్తున్నాడు, సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవాపుర్మహాత్మా. ఇలా చెప్పి అర్జునుడు మరి భగవంతుడైన శ్రీకృష్ణుడితో అర్జునుడు ఈ విధంగా ఉక్త్వా మాట్లాడి చెప్పి స్వకం రూపం దర్శయామాస, భగవంతుడైన కృష్ణుడు అర్జునుడితో ఈ విధంగా చెప్పి ఇక ఆయన చతుర్భుజ రూపాన్ని ప్రదర్శించాడు. తన యొక్క 4 భుజాలు అడిగాడు కదా, కిరీటం గదా పద్మం ఇవన్నీ చక్రం ఉన్న రూపం చూపించమని చూపించి ఆ తరువాత తన యొక్క ద్విభుజ రూపాన్ని చూపించాడు అని చెప్పి భూత్వా పునః సౌమ్య పుర్మ మహాత్మ. సో అతనికి చూపించి ఈ భయపడే అంటే కలవరపడే అర్జునుణ్ణి ఆయన ఈ సౌమ్య రూపంతో ఓదార్చాడు అని చెప్తున్నారు. సో అప్పుడు విశ్వరూపం నుంచి 4 భుజాలున్న రూపాన్ని ఆ తర్వాత కృష్ణ రూపాన్ని చూపించి అర్జునుడికి మళ్ళీ సౌమ్యత కలిగించేటట్లు ఓదార్చారు. అప్పుడు అర్జునుడు ఏమంటున్నాడంటే చూసి, అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్తః
సచేత ప్రకృతిం గతః. జనార్దన, అత్యంత సుందరమైన నీ మనుష్య రూపం చూసి నా మనసు ఇప్పుడు శాంతించింది, నేను మళ్ళీ సహజ స్వభావాన్ని పొందాను అని చెప్పి అర్జునుడు అంటున్నాడు. సో అప్పుడు భగవంతుడు చివరికి ఏం చెప్తున్నారు అంటే లాస్ట్ శ్లోక, అంతకుముందు అర్జున, కేవలం భక్తితోనే నేను యథార్థంగా నీ ముందు ఇప్పుడున్నట్లు ప్రత్యక్షంగా దర్శించగలుగుతారు అని చెప్పి మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. సో మత్కర్మ కృన్ మత్పరము, నా కోసం కర్మ చేయి, కృత్ మత్పరము అంటే మరి నాకు అర్పించి నన్నే లక్ష్యంగా చెయ్యి, మద్భక్త నా పట్ల భక్తితో ఉండు, సంగవర్జిత అంటే డిటాచ్మెంట్తో, అటాచ్మెంట్స్ వదులుకో, రాగద్వేషాలు వదులుకో. అటాచ్మెంట్స్ అంటే రాగము ద్వేషము, కొందరి పట్ల ఇష్టం రాగము, కొందరి పట్ల ద్వేషము, కొన్ని వస్తువుల పట్ల ఇష్టము, కొన్ని వస్తువుల పట్ల ఇష్టము, వీటన్నిటినీ వదులుకో. ఈ రాగద్వేషాలు నా భక్తితో నా పట్ల ఉండి అన్నీ నా కోసం అన్నట్లుగా చెయ్యి. నిర్వైర సర్వభూతేషు, భూతాలంటే భూతాలు కాదు, జీవరాశులు అని చెప్పుకున్నాం. సో అన్ని జీవరాశుల పట్ల విరోధ భావం లేకుండా ఉండు, ఏ జీవి పట్ల కూడా విరోధ భావం వద్దు. యస్సమామేతి పాండవ, అప్పుడు నువ్వు తప్పకుండా నన్ను పొందుతావు అర్జున అంటున్నారనమాట. సో ప్రతి అధ్యాయానికి యోగం అనే పేరుంది, అంటే భగవంతుడితో కనెక్షన్ యోగం. అంటే ప్రతి అధ్యాయంలో కూడా ఈ కనెక్షన్ ఎలా ఏర్పరచుకోవాలో భగవంతుడితో కనీసం ఒక్క శ్లోకంలో అయినా చెప్తారని చెప్పుకున్నాం. అందుకే ప్రతి అధ్యాయానికి కూడా యోగం అనే పేరుంది అని. ఈ అధ్యాయంలో ఈ శ్లోకంలో మనకు ఆ కనెక్షన్ భగవంతుడితో ఎలా ఏర్పరచుకోవాలో చెప్తున్నారు. అర్జున, కామ్యకర్మలు అంటే కోరికల కోసం మనం పనులు చేయడం అనేది ఈ మానసిక, మనం ఈ కల్మషాలన్నీ పెట్టుకుంటాం కదా, కోరికలు ఉన్న వెంటనే క్రోధము, దుఃఖము, కామక్రోధ లోభమోహ మదమాత్సర్యాలన్నీ కూడా కోరికతోనే స్టార్ట్ అవుతాయి. కోరికే ప్రధానం. దాని నుంచి క్రోధం, దాని నుంచి మరి ఈర్ష్య, అసూయ అన్నీ వస్తాయి. కోరిక తీరకపోతే కోపం, అలాగే పక్క వాళ్ళు ఎవరో తీర్చుకుంటే వాళ్ళ మీద అసూయ, ఇవన్నీ కూడా వస్తాయి. కాబట్టి ఈ కల్మషం నుంచి పుట్టేటటువంటి ఈ కామము నుంచి బయటపడి, ఈ కోరికలు, ఈ బ్యాడ్ క్వాలిటీస్ అన్నిటి నుంచి బయటపడి భక్తిభావంతో ఉంటూ ఏది చేసినా భగవంతుడి కోసం అన్నట్లుగా చేస్తూ, మరి భగవంతుడినే మన జీవిత లక్ష్యంగా మార్చుకుని అన్నీ భగవంతుడికి అర్పిస్తున్నాను అని ఇలా నిర్మలమైన మనస్సుతో ఉంటూ చేస్తూ రాగద్వేషాలు లేకుండా ఉన్నప్పుడు మరి అన్ని జీవరాశుల పట్ల, దేని పట్ల కూడా విరోధ భావం లేకుండా ఎవరైతే ఉంటారో ఇలా, అటువంటి వాడు తప్పకుండా నన్ను సమామేతి, అతను నన్ను చేరుకుంటాడు పాండవ అర్జున అని చెప్తున్నారనమాట. సో భగవంతుని చేరుకోవాలంటే ముందు ఈ కల్మషాలన్నీ మనసులోంచి తుడిచిపెట్టాలి. ఆ తర్వాత ఏదైనా భగవంతుడికి చేస్తున్నాను అనే భక్తిభావంతో, ఎవరి పట్ల విరోధ భావం లేకుండా నిర్మలమైన మనస్సుతో ఇలా భగవంతుడిని లక్ష్యంగా, మనమేమో ఎంతసేపు ఇది వాళ్ళు ఇది చేస్తే వాళ్ళు పొగుడతారా, అది చేస్తే వీళ్ళు పొగుడతారా, ఈ రకమైనటువంటి తాపత్రయంతో ఉంటూ ఉంటాం. అలా కాకుండా భగవత్ ప్రీత్యర్థం ఆయనకి నచ్చే విధంగా చేద్దాము అంటూ అదే మన యొక్క గమ్యంగా పెట్టుకుని భగవంతుడిని లక్ష్యంగా, అంటే ఆ రకంగా అన్ని పనులు చేస్తూ ఎవరి పట్ల విరోధం లేకుండా నిర్మలమైన మనస్సుతో భక్తితో ఉంటూ ఇలా చేసే భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు అని చెప్పి ఇక్కడ చెప్పారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. మరి ఈ గీతా పాఠంలో మనం నేర్చుకున్న విషయాలు ఇవి. విశ్వరూప సందర్శన యోగంలో మరి
మాటలో చెప్పాలి అంటే మనం నేర్చుకున్నది ఏమిటి అని చూద్దాము. ఈ విశ్వరూప సందర్శన యోగంలో మరి ఇలా భగవంతుని స్తుతిస్తూ ఉన్న ఈ శ్లోకాలన్నీ కూడా చాలా అద్భుతంగా ఉంటాయి. అందుకని మనకు స్వయంగా భగవంతుణ్ణి మన కంటి ముందే చూస్తున్నాము అన్న విధంగా అతను వర్ణించడం జరిగింది. అందుకని ఆ రకంగా ఈ అధ్యాయం చాలా స్పెషల్ అన్నమాట. ఈ విశ్వరూప సందర్శన యోగం అన్నది. సో ఈ అధ్యాయంలో మనం చూసినటువంటి విషయం ఏమిటి అంటే ఒక్క వాక్యంలో చెప్పాలి అంటే సమస్త జీవుల ఎడ కరుణతో మైత్రితో వ్యవహరిస్తూ భగవంతుడి ఆది రూపమైన ఆయన శ్యామసుందర దివ్యమంగళ స్వరూపాన్ని ఆరాధిస్తూ మనం ఆరాధించినట్లయితే త్వరలోనే ఆయన ధామాన్ని చేరుకోగలం. అన్ని జీవుల ఎడ కరుణ, మైత్రి, సో ఎవరి పట్ల విరోధ భావం లేకుండా అని చెప్పారు కదా. సో అది అలా ఉంటూ భగవంతుడిని పట్ల భక్తితో మనం ఏ పని చేసినా ఆ భక్తి భావంతో చేసినప్పుడు మరి భగవంతుణ్ణి చేరుకుంటాము అని లాస్ట్లో నా కోసం అన్నట్లుగా మత్కర్మాకృత్ మత్పరము, నాకు అర్పించి చెయ్యి భక్తితో, రాగద్వేషాలు లేకుండా. సంగవర్జిత అంటే వేరే ఏమీ లేదు, రాగద్వేషాలు వదులుకో. నిర్వైర సర్వభూతేషు, ఎవరి పట్ల విరోధ భావం వద్దు. అలా ఉంటూ నువ్వు అన్ని పనులు భక్తితో నా కోసం అన్నట్లుగా చేసుకున్నావు అంటే ఆ నిర్మలమైన నిష్కల్మష మనస్సుతో భక్తితో అప్పుడు తప్పకుండా వాళ్ళు నన్ను చేరుకుంటారు. ఇది ఈ చాప్టర్